식비 폭탄 막는 냉장고 관리법, 연 360만원 절약 비법. 냉장고에서 곰팡이 핀 음식 발견하셨죠? 이 세 가지만 하면 식비 월 30만원 절약. 지금 바로 따라하세요. 1. 냉장고 문 안쪽에 화이트보드 붙이기. 구매 날짜와 유통기한 적으세요. 눈에 보이면 버리는 음식 80% 감소. 스마트폰 메모는 안 봐요. 2. 투명 밀폐용기 사용 필수. 불투명 용기는 버리세요. 투명해야 안에 뭐가 있는지 보입니다. 라벨 스티커로 날짜 표시까지 하면 완벽. 3. 매주 일요일 저녁 냉장고 점검 타임 딱 5분. 유통기한 3일 이내 음식은 앞으로 배치. 선입선출이 핵심입니다. 이것만 해도 연간 360만원 절약. 음식물 쓰레기도 제로. 당신의 하루를 더 행복하게. 구독하고 루틴하우와 함께 시작하세요.